অ বান্দা, মিথ্যার গুনাত্তুন নিজরে বাঁচাই রাখুম। মিছা হতার গুনাত্তুন নিজরে হেফাজত গরুম, মিথ্যা কবিরা গুনা। মুফাসসিরিনে কেরাম বয়ান ফরমার, আল্লাহ পাক পরওয়ারদেগারে আলম যে আয়াতর মধ্যে শিরিকর হতা হইয়ে, সাথে সাথে মিথ্যার হতা হইয়ে, তইলে বুঝা যার মুসলমান, শিরিকর পরে লামতা লামতা বড় কবিরা গুনা, মিথ্যা হতার গুনা, মিথ্যা অপবাদর গুনা, নাউজুবিল্লাহ। মিথ্যা, আঁরার সমাজ, আঁরার পরিবার, আঁরার দেশত মিথ্যা এমন ভাবে ছড়াই গিয়ে, এন হনঅ দিন ন যায়, রাইত ন যায়, আঁরার জবান দি মিথ্যা বাইর ন। অথচ ইয়ান যে এক্কান বড় কবিরা গুনা। মিছা হতান যে গুনা, আঁরা ইয়ানরে গুনা মনে ন গরি। স্বাভাবিক অই গিয়ে। আল্লাহ পাক পরওয়ারদেগারে আলম বয়ান ফরমার, অ বান্দা, শিরিকত্তুন বাঁচি থাকো, শিরিক গুনা বড় কবিরা গুনা। এর চেয়ে বড় গুনা আর হনঅ গুনা নাই। শিরিকর পিছে পিছে গুনা অইলদে মুসলমান মিথ্যার গুনা, মিছা হতার গুনা। বর্তমান জমানার মুসলমান মিছা হতা ছাড়া মুসলমান তালাশ গরা ন যাইবো। শতে শতকে মুসলমান আঁরা মিথ্যার সাথে জড়িত, মিছা হতার ভিতরে জড়িত। মিথ্যা ইয়ান যে এক্কান কবিরা গুনা, মিথ্যা ইয়ান যে আঁর আমলনামার মধ্যে প্রতিনিয়ত মুসলমান কবিরা গুনা লেখা যার, আঁরা ইয়ানরে গুনা মনে ন গরির, আঁরার লাই স্বাভাবিকে পরিণত অইয়ে, নাউজুবিল্লাহ। আল্লাহর পয়গম্বর যে হাদিসর মধ্যে মুসলমান বড় বড় গুনাহের বর্ণনা দিন, 1 নম্বরর মধ্যে আল্লাহ পাক পরওয়ারদেগারে আলমর সাথে শরিক গরন, শিরিকর গুনারে পয়গম্বর 1 নম্বর গুনা, বড় কবিরা গুনা হইয়ে। পয়গম্বর বয়ান ফরমার 2 নম্বরর মধ্যে অইল নাকি ওয়া উকুকুল ওয়ালিদাইন। ও সাহাবী অল, 2 নম্বর কবিরা গুনা অইল নাকি সন্তান মা বাবার সাথে নাফরমানি গরন, সন্তান মা বাফর লই বেয়াদবি গরন, সন্তান মা বাফর সাথে মুসলমান অসুন্দর আচরণ গরন। পয়গম্বর বয়ান ফরমার ইয়ান দুনিয়ার জমিনত 2 নম্বরর কবিরা গুনা, নাউজুবিল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমার তৃতীয় নম্বরর মধ্যে ওয়া শাহাদাতুজ জুর, ওয়া ফি রিওয়ায়াতিন ওয়া কাউলুজ জুর, মিথ্যা সাক্ষী দন, মিথ্যা হতা হন, মিছা হতা গুনা ইয়ান মুসলমান 3 নম্বরর মধ্যে পয়গম্বর সিরিয়াল দিন। 1 নম্বরর মধ্যে মুসলমান বড় কবিরা গুনা, শিরিকর গুনা। 2 নম্বরর মধ্যে বড় কবিরা গুনা, মা বাবার নাফরমানির গুনা। পয়গম্বর সিরিয়াল মধ্যে 3 নম্বরর মধ্যে সিরিয়াল দেদ্দে মিথ্যা হতার গুনা পৃথিবীর জমিনত কবিরা গুনাহের ভিতরে 3 নম্বর গুনা, নাউজুবিল্লাহ। এ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সরকারে দু আলম হাবিবে কিবরিয়া, আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 63 বছর জিন্দেগি মুসলমান, ক্বাবলান নবুওয়া, বা'দান নবুওয়া, নবুয়তর আগে মুসলমান, নবুয়তর পরও পয়গম্বর হনদিন জুবানদ্দি উগ্গা লফজ মিথ্যা বাইর ন গরে। পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুসলমান 63 বছর হায়াতর মধ্যে মুসলমান উগ্গা শব্দ মিথ্যা জুবানে পাকদ্দি বাইর ন গরে, সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیے جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ পয়গম্বর গোটা 63 বছর জীবন মিথ্যার হনঅ দাগ নাই, মিথ্যার হনঅ দাগ নাই। এই নবীর যদি উম্মত অই, এই নবীর যদি বাস্তব যদি সত্যিকার আশেক অই, আঁই অনে হনদিন মুখদি মিছা হতা বাইর গরিত ফাইজ্জুম ন, হনদিন ন ফারি। একজন সাহাবী পয়গম্বরর দরবারত গিয়ে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হুজুর, আঁর চাইরগান বেশি মারাত্মক বদঅভ্যাস আছে। 1 নম্বরর মধ্যে আঁই শরাব ফান গরি, মদ হাই। হুজুর, 2 নম্বরর মধ্যে অইলদে কি আঁই চুরি গরি, 3 নম্বরর মধ্যে আঁই জেনা গরি, চতুর্থ নম্বরর মধ্যে আঁই মিথ্যা হতা হই। চাইরগান বড় বড় বদঅভ্যাস আঁত্তুন আছে। হুজুর, ইন আঁত্তুন স্বাভাবিকে পরিণত গিয়ই, আঁই ছাড়িত ন ফারির। অনে আস্তে আস্তে ছাড়িবাল্লাই আঁরে ছাইরন, একত্রিত ছাড়ন্নান আঁর পক্ষে কখনো সম্ভব নয়। এত্তুন চাইরোয়ান বদঅভ্যাসর ভিতরে আঁরে সবচাইতে আসান সহজসান হন, যিয়ান পালন গরি আঁই বেয়াগ্গিন গুনাত্তুন নিজরে হেফাজত গরিত ফারি। সুবহানাল্লাহ। হুজুর, মদ ফান গরন আঁর ইন স্বভাবে পরিণত অইয়ে। আঁই জেনাও গরি, চুরিও গরি, মিথ্যা ইয়ান স্বাভাবিক অইয়ে। এই চাইরগান বদঅভ্যাস আছে। এত্তুন হন চাই আঁই হন্নান ছাড়ি দি, আস্তে আস্তে কে ভালা অইত ফারি। আল্লাহর পয়গম্বর ডাক দিল, সাহাবী, 1 নম্বরর মধ্যে তুঁই আঁর হাছে ওয়াদা গরো, মিথ্যা ছাড়ি দম। মানুষ ইবা হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, চাইরোয়ান গুনাহের ভিতরে তো সবচাইতে ছোড গুনাহ অইলদে মিথ্যা ইয়ান, ইয়ান কে ন ফারিয়ুম। পয়গম্বর ফরমাদ্দে, সাহাবী, তুঁই আঁর হাছে ওয়াদা গরো, যতদিন পর্যন্ত তোঁয়ার হায়াত আছে, তুঁই জুবানদ্দি মিথ্যা বাইর ন গরিবা দে ইয়ান। মানুষ ইবা পয়গম্বরর হাছে মুসলমান ওয়াদা দিয়ে, হুজুর, আঁই যতদিন পর্যন্ত হায়াত আছে, আঁই এই মুখদ্দি হনদিন উগ্গা শব্দ মিথ্যা বাইর ন গরিয়ুম। সুবহানাল্লাহ। ওয়াদা গরি আই গিয়ে রসুলর দরবারত্তুন। যহন আস্তে আস্তে যহন দিন শেষ অর, সময় যহন নাইট ক্লাবর টাইম আইয়ের, সময় যহন আইয়ের, আস্তে আস্তে মদর হতা মনত উইট্টে। শরাবর যহন খিয়াল আইল, হঠাৎ গরি ইয়াদ ফরিল, আঁই যদি ফজরর নামাজর মধ্যে পয়গম্বরর পিছনে যদি নামাজ আদায় গরি দে অই, আল্লাহর পয়গম্বর যদি নামাজর পরে যদি আঁত্তুন প্রশ্ন গরে দে, তুই আজিয়া মদ হাইয়ো নে? মিছা হতা ন হইয়ুম দে ইয়ান তো পয়গম্বরর হাছে আঁই ওয়াদা দি। মদ হাই দে বদঅভ্যাস ইয়ান কেনে মানুষর সামনে আজিরা দিয়ুম? না, না, পয়গম্বরে যদি ফুসার গরে দে অই, আঁই মিছা হতা হইত ন ফারিয়ুম। যদি শরাব ফান গরি দে অই, পয়গম্বরর দরবারত আঁত্তুন সঠিকভাবে আজিরা দিয়া ফরিবো। কিছুক্ষণ পরে মুসলমান আবার আইল দে, আঁই চুরি গরিতাম, মানুষর ঘরে ঘরে যাই, রাত তো গভীর অইয়ে, মানুষর ঘরত যাই চুরি গরিত ফারিয়ুম ফাল্লাই। হঠাৎ গরি খিয়াল আইল দে ফজরর নামাজর পরে যদি আঁই মসজিদে নববীর মধ্যে পয়গম্বরর পিছনে যদি নামাজ আদায় গরি দে অই, আল্লাহর পয়গম্বর যদি সালাম ফিরানোর পরে যদি আঁত্তুন প্রশ্ন গরে দে অই, আজিয়া রাতিয়া চুরি গইজ্জো দে কেউ আছো নে? রাতিয়া গোপনে চুরি গইজ্জি, কিন্তু পয়গম্বরর হাছে তো মিথ্যা হতা হইত ন ফারিয়ুম। আঁত্তুন সইত্যয়ান ফুসার গইল্লে, সইত্য জবাব দিতে যাই, আঁই চুর দে ইয়ান মানুষর সামনে প্রকাশ অইয়ুম, নাউজুবিল্লাহ। মানুষ ইবা মুসলমান আল্লাহর পয়গম্বরর দরবারত যে ওয়াদা দিয়ে, মিথ্যা ন হইবো দে ইয়ান মুসলমান, এই ওয়াদা পালন গরিতো যাই, আর বাকি তিন্নান বড় বড় গুনাত্তুন নিজরে বাঁচাইত ফাইজ্জে মুসলমান। জুবান ইয়ানরে হেফাজত গরো, জুবানরে হেফাজত গরো। আল্লাহর পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আমার উম্মতর নর নারীগণ, তুঁই যদি আমি পয়গম্বরর লাই দুইয়ান জিনিসর জামিনদার বনিত ফারো, আমি পয়গম্বর 1500 বছর আগে তোঁয়ারে ভবিষ্যৎবাণী গরি যার, আমি পয়গম্বর কিয়ামতর ময়দানত উম্মত তোঁয়ার লাই জন্নতর জামিনদার বনিয়ুম। 1 নম্বরর মধ্যে তুই জুবানর হেফাজত গরো, 2 নম্বরর মধ্যে তুই লজ্জাস্থানর হেফাজত গরো। এই দুইয়ান জিনিস যদি তুই হেফাজত গরিত ফারো, আমি পয়গম্বর তোঁয়ারে জাহান্নামত্তুন হেফাজত গরিয়ুম। সুবহানাল্লাহ। মিছা হতার গুনাহ বড় কবিরা গুনাহ, বড় কবিরা গুনাহ। এই জমানার কাফের অলে মিছা হতা ন হইত। রসুলর জমানাত কাফের যুন আছে, মুসলমান তো দূরর হতা, রসুলর জমানাত কাফের অল ইতারা মিথ্যারে ভয় গরিত। কাফের, মূর্তি পূজক, কিন্তু মিছা হতা ন হইত, ভয় গরিত। আর এই জমানার মুসলমান অল মিথ্যারে ভয় ন গরেন। ওই জমানার কাফের মুসলমান মিথ্যারে ভয় গরিত। এই জমানার মুসলমান জাতি মিথ্যারে ভয় ন গরেন। কারণ আঁরা মুসলমান, ব্যানারে মুসলমান আছি, সাইনবোর্ড মুসলমান। আঁরার ভিতরে প্রকৃত ইসলাম, প্রকৃত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ নাই। হিন্দুয়ানি নসরানি সব চালচলনে বাইরে ঘরে। হিন্দুয়ানি নসরানি সব চালচলনে বাইরে ঘরে। তোমরা কি যে মুসলিম আজি, ইয়াহুদি যাকে ঘৃণা করে। বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি। তুমি কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। ডক্টর ইকবালে ফরমার, দাবি গরিত ফারিবা, আঁই সমাজর বড় সর্দার, আঁই বড় নেতা, আঁই সভাপতি, আঁই কাউন্সিল, আঁই মেম্বার, আঁই চেয়ারম্যান, সব কিছু দাবি গরিত ফারিবা, কিন্তু নিজর প্রকৃত একজন মুসলমান, ইসলামর বাইরে কদম ন রাখি, এই বুকত সাহস দি, এই হতা ইয়ান হনো মানুষ হইত ন ফারে। এ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার নবী মুসলমান, জিন্দেগির ভিতরে হনোদিন মুসলমান মিথ্যার হনো কলঙ্কর দাগ নাই। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম মুসলমান, ইতারার জুবানর মধ্যে মুসলমান মিথ্যার হনো দাগ নাই, মিথ্যার হনো দাগ নাই। আল্লাহ পাক পরওয়ারদিগার আলম বয়ান ফরমার, "ফাজতানিবুর রিজসা মিনাল আওসান ওয়াজতানিবু কাওলাজ জুর।" নবী আলাইহিস সালাতু ওয়াস সালাম, আঁরা যে মজাক গরিয়েরে মিছা হতা হই, বাস্তব নয়, মজাক গরি ন? বউত সময় মজাক গরি, হয়তো এঁ তো হইয়্যি দে। আল্লাহর পয়গম্বর মজাক গরি হনোদিন মিছা ন হন। যদি মজাক গরে দে ইয়ানও সত্য হই, সত্য হই। একজন সাহাবী রসুলর দরবারত আইয়েরে হদ্দে, হুজুর, আঁর ঘর বেশি দূরে, আঁর ঘর বেশি দূরে, অনে আঁর উগ্গা সওয়ারির ব্যবস্থা গরি দন না, উগ্গা উডর ব্যবস্থা গরি দন না। তো নবী আলাইহিস সালাম জোয়াব দেদ্দে, সাহাবী, তোঁয়ারে আঁই উগ্গা উডর বাইচ্চার ব্যবস্থা গরি দিয়ুম। সুবহানাল্লাহ। সাহাবী হদ্দে, হুজুর, আঁই অনরে ঘরত যাইবাল্লাই সওয়ার অই উডর হতা হই। যিবার উঅর আঁই চড়িয়ুম। আর অনে হন দে আঁরে উডর বাইচ্চা দিবান। ইবার উঅর দি আঁই চইজ্জুম দে নাকি ইবা আঁর উঅর চড়িবো দে? আল্লাহর পয়গম্বর হদ্দে, সাহাবী, উডর বাইচ্চা দিয়ুম হই মানি, ইয়ান তোঁয়ার লই মজাক গরিলাম দে। মিথ্যা হতা হই দে নয়। দিয়ুম দে ইবা বড় উট, কিন্তু ইবা একদিন উডর বাইচ্চা ন আছিল, ইবা উডরত্তুন বাইর ন মনে। আল্লাহর পয়গম্বর মুসলমান জিন্দেগির ভিতরে মজাক গরি হনোদিন মিথ্যা জুবানদ্দি বাইর ন গরেন। পয়গম্বরর একজন ছোট্ট সাহাবী হযরত আব্দুল্লাহ ইবনে আমের রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, আঁই ছোড আছিলাম, বাইচ্চার বয়স আছিলাম। আল্লাহর পয়গম্বর আমি আব্দুল্লাহ ইবনে আমেরর ঘরর মধ্যে তশরিফ আইন্যে। আল্লাহর পয়গম্বর আমার ঘরর মধ্যে অবস্থান গরের। আমার আম্মা আমি আব্দুল্লাহরে ডাক মারিল, হাতর মুডর মধ্যে কি দে ফান গরিয়েরে। মা বাপ যদি মুসলমান গুরা ফুয়াইন যদি হাছা আইনতো চায়, কি দিবো ফান ফান গরি ডাক মারে, মুঠ মারিয়েরে ডাক মারে। কিয়া? ফোয়ায়ে মনে গরে দে মুডর ভিতরে কিছু আছে, ফোয়ায়ে তাড়াতাড়ি দুঁরি আই যাগই। মুসলমান, আব্দুল্লাহ ইবনে আমের রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, আমার আম্মাজান হাতর মুঠ মারি আমি আব্দুল্লাহ ইবনে আমের ডাক মারের, তাআল, তাআল, ও আব্দুল্লাহ ইবনে আমের, ইক্কা আইয়ো। মুঠ মাইজ্জে। আল্লাহর পয়গম্বর প্রশ্ন গরের, ও আব্দুল্লাহ ইবনে আমেরর আম্মাজান, অনে যে মুঠ মাইজ্জন, কি দিবো ফান গরিলান, কি দিবান? আব্দুল্লাহর মা হদে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আমার হাতর মুঠর ভিতরে আছে দে খেজুর, আঁই খেজুর দিবাল্লাই ডাহি দে আমার বাইচ্চারে। পয়গম্বর বয়ান ফরমার, ও আব্দুল্লাহ ইবনে আমেরর আম্মাজান, أما أنك لو لم تعطه شيئا كتبت عليك كذبة. ও আব্দুল্লাহর মা, তুঁই যে হাতর মুঠর মধ্যে বাইচ্চারে কি দিবো ফান গরি ডাকিলা, যদি ডাকিয়েরে যদি কিছু ন দিতা দে অয়, আজিয়া তোঁয়ারে আল্লাহ পাক পরওয়ারদেগার আলম আল্লাহর দফতরর মধ্যে তুঁই একজন كتبت عليك كذبة, একজন মিথ্যুক হিসাবে আল্লাহর দফতরর মধ্যে তোঁয়ার নাম লেখা যাইতো, নাউজুবিল্লাহ। তুঁই যদি ফোয়ারে বাড়াই দিয়া, কি দিবো ফান গরি যদি ন দঅ দে, ইয়ান ফোয়ার লই প্রতারণা গইজ্জো। হয়তো যদি ন দিতা দে, كتبت أنك كذبة, আল্লাহর দফতরর মধ্যে তুঁই একজন মিথ্যুক হিসাবে থাকিতা, মিথ্যুক হিসাবে থাকিতা। এ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এতল্লাই জুবান ইয়ানরে মিথ্যার গুনাত্তুন হেফাজত গরন। আঁরা তো মিছা হতা ইয়ান আঁরাত্তুন স্বাভাবিক অই গিয়ই। মানুষর লই স্বাভাবিক মুসলমান মিথ্যার আচরণ গরি, মিছা হতা হই। আছি দে দোয়ানত, থই দে ঘরত, মোবাইলর ভিতরে মুসলমান মিথ্যা হতা হই, মানুষরে মিথ্যা আশ্বাস দি, ইন বেগ্গিন কবিরা গুনাহ, হারাম, হারাম, হারাম। আল্লাহর পয়গম্বর সরকারে দু আলম হাবিবে কিবরিয়া মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসে পাকর মধ্যে বয়ান ফরমার, তিন জাগার মধ্যে মুসলমান মিথ্যা হতা জায়েজ আছে। এই তিন জাগা ব্যতীত মুসলমান মিথ্যার হনো ক্ষেত্রে জায়েজ নাই। قال رسول الله صلى الله عليه وسلم: لا يحدث كذبا إلا في ثلاث، يحدث الرجل امرأته ليرضيها، والكذب في الصلح، والكذب ليصلح بين الناس. আল্লাহর পয়গম্বর বয়ান ফরমার, لا يحدث كذبا إلا في ثلاث. পয়গম্বর বয়ান ফরমার, তিন ক্ষেত্রে মুসলমান মিথ্যারে জায়েজ করার দিয়ে, তিন জাগাত হইত ফারিবান, পয়গম্বর বয়ান ফরমার। 1 নম্বরর মধ্যে মুসলমান, يحدث الرجل امرأته ليرضيها. স্বামী স্ত্রীর মধ্য দি এক্কা মহব্বত এক্কা বাড়িবল্লাই, বউ জামাইরে, জামাই বউরে কিছু হতা বাড়াইয়েরে হন, যেদ্দুর নয় ইয়াত্তুন বেশ গরি হন, হদ্দে ইয়ান জায়েজ। কিয়া? দুনোজনর মধ্য দি এক্কা মহব্বত বাড়িবো। হইজ্জা ফসাদ নয়, ইয়া তোঁয়ারে বেশি দেইত ফারি। দুনিয়ার অক্কলত্তুন বারা বেশি মহব্বত গরি। তুঁই যিন চঅ ইয়ান দিয়ুম। এইভাবে যদি স্বামী স্ত্রীরে খুশি গরিবল্লাই, স্ত্রী যদি স্বামীরে খুশি গরিবল্লাই, এ ধরনর যদি কিছু হতা বাড়াইয়েরে হদ্দে অয়, আল্লাহর পয়গম্বর হদ্দে হইত ফারিবো, জায়েজ, সুবহানাল্লাহ। 2 নম্বর, 2 নম্বর, জিহাদর ক্ষেত্রে যায়, জিহাদর ক্ষেত্রে যায়, বিপক্ষে যারা দুশমন আছে, তারারে দুর্বল গরিবল্লাই, শক্তি হম থাইলে বেশ আছে হইবল্লাই, বাহাদুরি দেহাইবল্লাই। আঁরা মানুষ বেশি আছি, অথচ মানুষ 20 জনও নাই। এন্দনুয়া, এই বিপক্ষে মানুষ, বিরোধী মানুষ, বিপক্ষে মানুষ ইতারারে দুর্বল গরিবল্লাই, নিজরে সবল দেহাইবল্লাই, হদ্দে কিছু হতা তুঁই বাড়াই হইত ফারিবা। তৃতীয় নম্বর, দুইজন মানুষর মধ্যে ঝগড়া অইয়্যে, হইজ্জা অইয়্যে। এই দুনোজনর হইজ্জান এক্কা সমাধান গরিবল্লাই। দুনোজনর মধ্যে দি হইজ্জান কি গরিবল্লাই? সমাধান গরিবল্লাই। ওয়া তুঁই যার লই হইজ্জা গরর, ইবা তোঁয়ার লাই তো এরিম্মা দুশমনি ন রাকে। আঁই ইবাত্তু যা দেখিলাম, যা ফুনিলাম, ইবা তোঁয়ার বেশি নাম গরের। আবার আর ইতারা লেগি, ইয়া তুঁই ইতার লই হইজ্জা ন গইজ্জো। ইতে তোঁয়ার লাই এত দুশমন নয়। এভাবে একজনে ন হদিন আরেকজনরে হইয়্যে, আরেকজনে ন হদিন আরেকজনরে হইয়্যে। এভাবে দুনোজনর মধ্যে দি যদি সমঝোতা গরিবার লাই, ইসলাহ গরিবার লাই, সংশোধন গরিবার লাই, হনো ঝগড়া মীমাংসা গরিবার লাই যদি কিছু হতা বাড়াই হয়, জায়েজ আছে। আল্লামা মুফতি তকি উসমানী দামাত বরকাতুহুমুল আলিয়া হদ্দে, চতুর্থ নম্বর এক জাগাত মিছা হতা হইত ফারে। ইয়ান কি? জান বাঁচাইবার লাই। কি বাঁচাইবার লাই? জান বাঁচাইবার লাই। কিন্তু মুসলমান, আঁরার আকাবের অল, আঁরার মুরব্বি অল মুসলমান, জান বাঁচানোর ক্ষেত্রে মুসলমান মিথ্যার আশ্রয় গ্রহণ ন গরে, যিয়ান দি গিয়ে মুসলমান ইয়ান দি মিছা হতা ন হইয়েরে হতান ঘুরাইয়েরে হইয়ে, ডাইরেক্ট সরাসরি মিথ্যার সাথে জড়িত ন অয়। আল্লাহর পয়গম্বর হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর সাথে যখন মুসলমান মক্কাত্তুন মদিনা হিজরত গরেন, আবু বকর সিদ্দিকর সাথে আল্লাহর পয়গম্বর আছেন। মদিনা হিজরত গরের মুসলমান, কাফের অল আগাগোড়া পয়গম্বররে তালাশ গরের, যিয়ান দি ফায় ইয়ান দি কতল গরিবো, হত্যা গরিবো। মুসলমান, এমন এক জাগার মধ্যে একজন কাফেরর সাথে সাক্ষাৎ অইয়ে মুসলমান, যে কাফের মুসলমান আবু বকররে চিনে, আঁরার নবীরে ন চিনে, কিন্তু কাফের ইবা তোয়াদ্দে মারিবার লাই আঁরার নবীরে, নাউজুবিল্লাহ। যখন হিজরত গরের যারগই, মদিনা যারগই দি, আবু বকর ফোয়ারা আছে, আবু বকর ফোয়ারা আছে। কাফের একজন সামনে ফরি গিয়ে দে, ইবা চিনে দে আবু বকর, কিন্তু আঁরার নবীরে ন চিনে। তোয়াদ্দে হারে? নবীরে তোয়াদ্দে। আবু বকরত্তুন প্রশ্ন গরিল, আবু বকর, তোঁয়ার সাথে আছে দে ইবা কে? হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এবার দ্বিধার মধ্যে ফরি গিয়ই। আবু বকর সিদ্দিক তো জানে দে মানুষ ইবা কাফের, ইবা পয়গম্বররে তালাশ গরেদ্দে। যদি সইত্য হতা হয়, পয়গম্বর দে ইয়ান যদি হইতো চাই, আল্লাহর পয়গম্বর মুসলমান সইত্য হতা হইলে পয়গম্বররে তারা হত্যা গরিবো, কতল গরিবো। আর যদি নবী নয় এন হঅদে অয়, মিছা হতার মুসলমান গুনাহ কবিরা গুনাহ অইবো, আল্লাহর দরবারর মধ্যে কি জবাব দিবো? সইত্য হইলে পয়গম্বররে আঘাত পাইবো, পয়গম্বররে তারা কতল গরিবো। ডাইরেক্ট যদি মিছা হতা হয়, আল্লাহর আদালতর মধ্যে কি জবাব দিবো? হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মুসলমান হতারে কি সুন্দর গরি ঘুরাই হন, ও ভাই, ইবা অইলদে কি, হাযার রাজুলুন ইয়াহদিনিস সাবিল। ও ভাই, ইবা অইলদে কি আমি আবু বকরর একজন পথ প্রদর্শক, আঁরে পথ দেহাই দইয়া মানুষ। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیے جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ও কাফের, ইবা অইলদে কি আঁর একজন পথ প্রদর্শক। ইতে মনে গইজ্জে দে আবু বকর সিদ্দিক হডে যার, পথ ন চিনে দে ইবা পথ দেহাই দইয়া মানুষ। কিন্তু আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হইতো চাইয়ে দে ইবা আঁর দুনিয়ার পথ প্রদর্শক নয়, ইবা অইলদে কি আমার জন্নতর পথ প্রদর্শক। সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলমর নেককার বান্দা অল মুসলমান, ফাঁসির মঞ্চত গেলে মুসলমান মিথ্যার আশ্রয় গ্রহণ ন গরেন। মুসলমান, যেই অস্তর মধ্যে মুসলমান জানর উঅর আঘাত আইবো, সেই মুহূর্তর মধ্যে মুসলমান সরাসরি মিথ্যা হতা হনোদিন তারা জবানদি বাইর ন গরেন। যেদ্দুর সম্ভব ডাইরেক্ট মুসলমান মিথ্যাত্তুন নিজরে হেফাজত গইজ্জে। পুলিশ অল তো আমি কাসেমরে তালাশ গরেদ্দে, যদি আঁই হই দই, আঁরে ধরি গ্রেফতার ন গরিবো নে, জেলহানাত ন নিবো নে? আর যদি হই দই আঁই কাসেম নয়, আল্লাহর পয়গম্বর মদিনার জমিনর মধ্যে হাডা কুড়া হল্লা হাডে ফান, দনদর ফরাইবো না উম্মত? কেনে মিছা হতা হন? কাসেম নানুতবি রহমতুল্লাহ আলাইহি মুসলমান। পুলিশ অলে যহন প্রশ্ন গইল্লো, "मौलाना कासिम कहाँ है?" কাসেম নানুতবি রহমতুল্লাহ আলাইহি মুসলমান, যে জাগার মধ্যে থিয়াইল সামান্য জাগা, মুসলমান এক্কা গরি লড়িয়ার হঅদে, "मौलाना कासिम अभी यहाँ था, मौलाना कासिम अभी यहाँ था।" কাসেম নানুতবি কিছুক্ষণ আগে এই জাগার মধ্যে আছিল। তারা মনে গইজ্জিল দে কাসেম এই জাগার মধ্যে কিছুক্ষণ আগে আছিল, এহন বাইরে গিয়ে। কাসেম নানুতবি রহমতুল্লাহ আলাইহি মুসলমান গেরেফতার অনত্তুন বাঁচি গিয়ই, মিছা হতার গুনাত্তুন বাঁচি গিয়ই। সুবহানাল্লাহ। قاسمِ ثانی تھا اور ظلِ ولی اللہ تھا۔ قاسمِ ثانی تھا اور ظلِ ولی اللہ تھا، وہ خدا کے سرزمیں میں حجتِ اسلام تھا۔ ان میں ہو قاسم یا انور شاہ کہ محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ আর আকাবের ইতারা নিজর জানর অনিরাপত্তা অবস্থার মধ্যে তারা জবান দি সরাসরি মিথ্যা হতা ন হয়। এতল্লা এক নম্বর জবানত্তুন, জবান ইয়ানর মিথ্যাত্তুন আঁরাত্তুন হেফাজত গরা।